ఫార్మాలో జాబ్ చేస్తున్న అబ్బాయిలందరికీ గుడ్ న్యూస్. నేను ఈరోజు మీకోసం ఫార్మా కంపెనీలో జాబ్ చేస్తున్న పద్మశాలి అమ్మాయిని తీసుకొచ్చిన. మరి ఈ అమ్మాయి డేట్ ఆఫ్ బర్త్ 18/11/1996. అమ్మాయి ఎత్తు 5'4" ఉంటారు. ఈ అమ్మాయి ఎడ్యుకేషన్ BSc చదివారు. ప్రస్తుతము ఫార్మా కంపెనీలో జాబ్ చేస్తున్నారు. మరి జీడిమెట్ల హైదరాబాద్ లో చేస్తున్నారు ఈ అమ్మాయి. మరి ఈ అమ్మాయి వాళ్ళ నేటివ్ ప్లేస్ వచ్చేసి నిర్మలు. ప్రస్తుతం ఈ అమ్మాయి ఇక్కడే జాబ్ చేస్తుంది. మరి వీళ్ళు ఎట్లా చూస్తున్నారంటే పద్మశాలిలోనే అందమైన అబ్బాయి కోసం చూస్తున్నారు. మరి ఈ అమ్మాయి కూడా ఫార్మాలో జాబ్ చేస్తున్న అబ్బాయి కోసమే చూస్తుంది ఈ అమ్మాయి. కాబట్టి ఎవరైనా ఫార్మా కంపెనీలో జాబ్ చేస్తున్న అమ్మాయి కోసం చూస్తున్నారా? అయితే ఇంకెందుకు ఆలస్యం, చెప్పేదేం లేదు. తెలుగు రేఖ మ్యారేజ్ వరకు ఉరికి రావాలి. మన అడ్రస్ వచ్చేసి జగద్గిరి గుట్ట, హైదరాబాద్. స్క్రీన్ పై కనబడుతున్న నంబర్ కు కాల్ చేసి రాగలరు. ఎవరన్నా మన ఫార్మా జాబులు చేస్తుంటే వాళ్ళకు ఈ రీల్ ను ట్యాగ్ చేయండి. మరి మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దయచేసి గంట బరాబర్ కొట్టాలి.